안녕하세요. 오늘도 택배가 와서 까보려고 합니다. 이번 택배는요, 여기 달콤 시럽이라는 그런 소품샵 사이트에서 샀고요. 우선은요, 그리고요, 이거는요, 제가 덤으로 받았거든요. 이게 그 뽑기 기계 있잖아요. 가차통? 가차머신? 거기에 끼워 놓는 그런 종이 같은 거 같은데 요거를 덤으로 주셨어요. 제가 요번에 좀 치카와를 많이 샀다 보니까 이 덤을 주신 것 같아요. 그래서 자랑하려고 이게 깔아놨고요. 우선은 요게 본 택배입니다. 그리고 요거는 제가 샀던 게 실수로 5배송이 와가지고 다시 재배송 받은 거라서요. 아무튼 요거 먼저 뜯어볼게요. 하나씩 꺼내볼게요. 일단은 요 가차를 먼저 봐볼게요. 이게 뭐냐면요, 모닥불 가차인데 실제로 불이 나는 거거든요. 이거 엄청 귀여워요. 자, 이렇게 실제로 불이 다양한 색깔로 나는 캠프파이어 가차예요. 저는 뭘 샀냐면 요 캠프파이어라는 옵션을 샀어요. 얘는 이름 자체가 캠프파이어였어요. 정말 모닥불이 타오르는 듯한 그런 색깔이죠. 이게 여기 이 나무를 조립을 하는 건가 보다. 조립 설명서를 봐볼게요. 이거는 이렇게 보여드린 것 같고, 조립을 이렇게 하고 이 홈이랑 맞춰서 끼우면은 되는 건가 봐요. 잘 안 끼워지는데. 이거 어떻게 하는 거야? 왜 안 끼워지냐, 이게? 짜잔! 이렇게 조립을 해가지고 왔어요. 이제 이걸 어떻게 하느냐? 여기다가 놓고, 얘 불 먼저 켜야 되는구나. 되었다. 이렇게 하고 얘를 씩 올려주면은 이렇게 봐봐요. 잘 안 보이는구나. 불을 좀 끌게요. 이렇게 봐봐요. 모닥불이 이렇게 빛나고 있어요. 불 끄니까 너무 예쁜데?
이렇게 세로로 보면 이런 느낌. 어메야 어디 갔어? 이렇게 정말 장작이 타오르는 듯한 느낌. 오, 오르는 것처럼 이렇게 반짝거리는구나. 마음에 들어요. 그러면은 불을 다시 켜고 올게요. 불을 다시 켰습니다. 너무 예쁘다. 이거는 이렇게 스위치는 이렇게 끄면 되고요. 너무 마음에 들어. 약간 인형들 데리고 캠핑 같은 사진, 컨셉 사진 찍을 때 쓰면은 좋을 것 같아요. 귀엽다. 되게 퀄리티가 좋은데? 역시 일본은 가차의 왕국. 그 다음에는 짜잔! 요거를 샀어요. 요거는요, 요것도 가차인데 도라에몽의 비밀 도구라는 그런 시리즈로 나왔었던 가차였던 것 같거든요. 근데 저는 옵션이 여러 개 있었는데 요 암기빵을 샀습니다. 도라에몽 중에서 암기빵 시리즈를 좋아해가지고 요 암기빵으로 샀어요. 요렇게 약간 요런 느낌? 이렇게 먹으면은 암기가 되는 그런 마법의 빵. 크기는 엄청 조금 작네. 약간 요 정도. 아무튼 요 암기빵도 샀고요. 그리고 다음에는 짜잔! 요거를 샀습니다. 요게요, 뭐냐면요, 오랜만에 퐁퐁프린을 샀거든요. 요번에 산리오 편의점 시리즈라고 해서 이게 과자 봉지 모양의 그런 게 발매가 됐는데 너무 귀여워가지고 바로 구매를 해버렸어요. 이렇게 정말 과자의 뒷 모양처럼 여기 머핀군도 그려져 있네요. 와, 여기 이런 영양 성분표 같은 러브. 여기 깨알 같은 바코드도 있어요. 정말 과자 봉지처럼 이렇게 삐죽삐죽하고 뒤로 돌리면 이렇게. 진짜 너무 귀여운 거 아니야? 진짜 미쳤다, 미쳤어. 이 빵긋 웃고 있는 푸린군 좀 보세요. 너무 귀엽잖아. 정말 그 과자 간식 봉지 그 잡채. 그쵸? 어떻게 이렇게 귀여워? 아, 잠시만, 이거 열 수 있는 건가? 잠시만요, 열 수 있는 것 같은데? 지퍼... 아! 잠시만. 지퍼백 같은 건가 했는데 열 수 있는 거는 아닌가 봐요. 아니 근데 열 수 있다. 힘줘서 하니까 열리네. 어쩐지 이 뒤에 배경지가 너무 이상하다고 했어. 이건 빼버리고 이 마스코트를 꺼낼 수 있나봐요. 한번 꺼내볼까요? 어머, 너무 귀여워. 얘도 꺼낼 수 있나? 어머, 얘도 꺼낼 수 있구나. 어떡해, 미친 거 아니야? 이 깨알 같은 똥꼬까지. 여기 콕콕콕. 쟤 너무 귀엽잖아. 이거 봐, 약간 그런 건가 보다. 샌드위치 컨셉인가 봐요. 샌드위치 컨셉의 편의점 간식. 여기 약간 계란이랑 당근 으깬 것 같아요. 그쵸?
같은 머핀군의 그림까지. 너무 귀여워. 재질도 엄청 보들보들하고 좋아요. 이대로 해도 예쁘다. 너무 귀여운 거 아니야? 진짜 쪼꼬미 뽀뽀하기. 귀여워. 이게 빠지는 줄은 몰랐는데 빠지네요. 너무너무 좋은 것 같다. 여기는 보고 한 요정도 크기의 다른 프링곤을 넣어도 좋을 것 같아요. 약간 이타백 느낌처럼, 그쵸? 인형 캐리어 느낌처럼. 귀엽다. 진짜 잘 산 것 같아요. 이거 다른 캐릭터들도 너무너무 귀엽던데 보고 다른 캐릭터들도 더 사야겠다. 아, 너무 귀여워. 암튼 엄청 귀여운 프링곤을 샀고요. 그 다음에는 짠! 요것도 샀답니다. 요게 뭐냐면요, 인형 침낭이거든요. 상어 모양 인형 침낭이라서 요 안에 인형을 넣으면은 상어한테 잡아먹힌 것처럼 되는 그런. 얘 들어가려나? 얘를 한번 넣어볼게요. 들어가지. 조금 버겁네. 이게 약간 10cm 인형 전용? 아, 이게 머리가 커가지고 머리가 커서 이게 최대다. 이렇게 이렇게 상어에게 잡아먹힌 듯한 그런 느낌으로 연출할 수 있는 인형 침낭입니다. 이것도 상어 말고 여러 가지 옵션이 있었는데 저는 그 중에서 상어가 제일 멋있어 보여서 상어로 구매를 했어요. 마음에 든다. 귀여워. 근데 조금 구김이 있긴 하네요. 좀 꾸겨져서 와서. 여기가 보들보들한 극세사 재질이라서 실제로 인형을 담으면 인형이 보들보들해서 기분이 좋을 것 같아요. 그 다음에는 짜잔! 요런 것도 샀답니다. 요거는 짱구랑 살리오랑 콜라보해서 나온 러버 키링이에요. 러버 스트랩. 말랑말랑한 고무 재질이에요. 저는 짱구에서 민구를 가장 좋아하고 또 프링군을 제일 좋아하는데 제가 딱 좋아하는 요두 캐릭터가 이렇게 같이 있지 뭐예요. 그래서 바로 샀어요. 뒷면은 이렇게 뭔가 콜라보 했다고 적혀있고요. 코 프링군의 얼굴이 깨알같이 그려져 있어요. 귀여워. 주먹을 쥐고 있는 맹구와 프링군. 아! 제가 맹구 키링이 있거든요. 거기다가 이거 달면은 엄청 귀여울 것 같아요. 기다려봐봐요. 짜잔! 너무 큰데 화면에 다 안 나오네. 이렇게 코에서 휴지 뽑는 맹구 키링인데요. 여기에다가 이거를 이 꼭지에 이렇게 같이 달면은 너무너무 귀엽지 않나요? 이런 느낌으로다가 같이 달면은 좋겠다. 같이 달고 다녀야지. 자, 그리고 이제 마지막은요, 짠! 요런 집게를 샀습니다. 가차로 나온 이런 집게인데요. 아주 5가지 옵션을 전부 다 사버렸어요. 우선은 이건 포장 안 듣고 보여줄게요. 저 소장용으로 산 거라 가지고. 우선 여기 너무너무
귀여운 치이카와 치이카 집게랑 그다음에 우사기. 우사기는 망치를 들고 있나. 앙다문 이까지 작지만 동댐 없이 아주 구연히 잘 베었어요. 그 다음에는 모몬가도 여기 깨알같은 꼬리, 이거 뭐라 해야 돼? 양각, 음각 이거랑 얼굴도 야무지게 잘 뽑혔어요. 팔짱도 야무지게 끼고 있네. 이렇게. 그리고 쿠리만주도 역시나 술 취한 알딸딸한 표정, 딸기코가 된 쿠리만주입니다. 너무 귀여워. 그리고 뭐가 허전하지 않나요, 여러분? 바로 하치와레가 바로 요 안에 들어있습니다. 이게 왜 이렇게 됐냐면은 처음에 하치와레까지 해서 5개를 전부 시켰는데, 아니 세상에 하치와레가 와야 되는데 이 모몬가가 잘못 와가지고 모몬가가 2마리나 온 거예요. 그래서 판매자님께 교환 요청을 드려가지고요, 무료로 교환을 받았습니다. 아주 빨리 처리해 주셔서 엄청 빨리 받아볼 수 있었어요. 요거는 덤. 달콤 시럽에서 구매를 하면 항상 요런 머리끈을 주시더라고요. 아주 잘 쓰고 있습니다. 짜잔! 요것이 드디어 우여곡절 끝에 받은 하치와레의 집게입니다. 너무 귀엽죠? 이렇게. 그래서 먼작귀들을 5개 전부 샀습니다. 생각보다 가격이 저렴해가지고요. 5개 다 합해서 10,000원 정도? 10,000얼마 정도? 그래서 아주 만족스러운 구매라고 생각을 해요. 이번 택배는 여기서 끝이고요. 인사를 해볼게요. 인사를 하게 정리를 좀 할게요. 너무 예쁘다 풀. 그러면요, 이번 그 동영상도 봐주셔서 감사합니다.